กมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้เมตตามอบถวายเวลาลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมแฟนรายก๋าน ตี้ได้เข้ามาแล้วก็ได้กดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ในเฟซบุ๊กไลฟ์ของท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง นำเสียงธรรมะแบบปื๊นบ้านล้านนามาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล วันพระธรรมสวนะ ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้เข้าสู่หัวใจ๋รายก๋านฟังน้ำฟังธรรม ปบปะกับปี้น้องญาติโยมศรัทธา ขอน้อมเอิ้นเจิญจวนทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นไหว้พระนบธรรม เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้า ด้วยก๋านไหว้พระสวดมนต์สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ และก็สมาทานศีลก่อนเนาะ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีการะณิโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบ ได้พร้อมกั๋นเข้าเฝ้าสมเด็จป้อ องค์พระผู้มีพระภาคเจ้า เป๋นตี้เรียบร้อย จุ่มอกเย็นใจ๋ บ่มีสิ่งใดตี้จะเย็นอกเย็นใจ๋เต้ารสศีลรสธรรม ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ต๋อนนี้ไปเจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋สมาทานเอาข้อวัตรปฏิบัติ เปื้อนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน นั่นก็คือร่วมกั๋นสมาทานศีลห้าข้อ อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นอย่างสันติสุขของมวลมนุษยชาติ โดยก๋านมีศีลมีธรรม ตั้งใจ๋สมาทานศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะตานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะตา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย จุ่มอกเย็นใจ๋ วันนี้วันพระวันธรรมสวนะ ได้ร่วมกั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ไหว้พระนบธรรม น้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติ คือศีลห้า ถ้าโลกนี้มีศีลห้าเหมือนกั๋น โลกนี้ก็จะน่าอยู่ สันติสุขก็จะเกิดขึ้น ความสงบสุขร่มเย็นก็จะเกิดขึ้น บ่เบียดเบียนจีวิตสัตว์ บ่เบียดเบียนจีวิตใผ ต่างคนนั้นไซร้ก็ฮักจีวิต เฮาก็ฮักนวลสงวนตั๋วกั๋วต๋าย สรรพสัตว์ตังหลายก็ฮักนวลสงวนกั๋วต๋ายเช่นเดียวกั๋น เฮามีความห่วง เฮามีความฮักในทรัพย์สิ่งสลิงคาร สมบัติพัสถานของเฮาฉันใด ปุคคละคนอื่นนั้นไซร้ก็มีความห่วงความฮัก ทรัพย์สินสลิงคารของเปิ้นเช่นเดียวกั๋น เฮามีความฮักในครอบครัวลูกเมียเฮาจาใด เปิ้นก็เช่นเดียวกั๋น กำอู้กำจ๋า กำอู้กำจ๋า ผรุสะหยังต่างๆ ตี้เฮาอู้จ๋าออกไป อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ จะไปอู้ไปจ๋า จุหล่ายหลอกลวง พูดปดมดเท็จ หื้อเปิ้นตกเบี้ยเสียของ หื้อเปิ้นเจ็บจ๊ำน้ำใจ๋ เฮาบ่ชอบจาใด เปิ้นก็บ่ชอบเช่นนั้น ตลอดจ๋นสุดท้าย สุรายาเสพติด สิ่งเสพติดตังหลายตังมวล ก็ขอหื้องดหื้อเว้นไป ถ้าทุกท่านปฏิบัติอย่างนี้ได้ ชีวิตก็จะมีความสุข ครอบครัวต้านตังหลายก็จะมีความสุข ตั๋วเฮาก็จะมีความสุข มวลมนุษยชาติตี้อยู่ร่วมโลก รอบข้างเฮาก็ดี รอบโลกรอบตั๋วเฮาก็ดี ต่างก็จะมีความสุข เพราะทุกคนมีศีลมีธรรม ต่างก็บ่เบียดเบียนซึ่งกั๋นและกั๋น โลกนี้ก็จะน่าอยู่ยิ่งขึ้นเน่อ ฝากไว้กับญาติโยมสาธุชนตังหลายตวย วันนี้ก็ฮู้สึกว่าตางหน้าจอเฟซบุ๊กไลฟ์ ญาติธรรมก็เข้ามากั๋นหลวงหลาย แถมสักกำเนาะ จะได้ไปตั๊กไปตาย ตังตางหน้าจอ ตังตางบ้านตางจองเนาะ ต๋อนนี้เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน เวลาก็ไปเว้ย เผลอแป๊บเดียว 10 กว่านาทีละ วันนี้ก็ตั้งใจ๋ทีแรกว่าจะหื้อสุวรรณพรหมมาอวสานวันนี้ แต่ดูเวลาแล้วก็คงจะบ่ตัน ก็เอาเต้าตี้เวลาเฮามี 1 ชั่วโมงเนาะ ถ้าเจิญต้านตังหลายเน่อ ตั้งอกตั้งใจ๋ฟังธรรมเตสนา ตะวาก็บ่ได้จัดสักกำนะ อย่างตี้ตุ๊ลุงบอกเน่อ แล้วแต่โอกาสเวลา ตะวานี้มีศาสนกิจตั้งแต่ช่วงบ่าย ไปงานทำบุญ เมื่อเจ๊าก็มีศาสนกิจตี้วัด บ่ายก็ไปงานทำบุญฉลองสมณศักดิ์ พัดยศ ของต้านพิสิทธิ์ พระครูพิสิทธิ์ปทุมรัตน์ วัดหนองบัว หางดง ช่วงภาคกลางคืนก็ไปฉลองสถานบุญ เตสน์ธรรมงานศพของป้ออุ๊ยหม่อนต๋า คุณยศยิ่ง อายุ 93 ปี๋ บ้านแม่กวงใต้ ก็วันเนี้ยเน่อ ลวดประชาสัมพันธ์หื้อเปิ้น วันนี้เปิ้นจะประชุมเพลิงศพหรือว่าฌาปนกิจละ ป้ออุ๊ยหม่อนต๋า ป้ออุ๊ยหม่อนต๋า คุณยศยิ่ง เป๋นอุบาสกอุบาสิกาผู้ใจ๋บุญใจ๋กุศล ป้ออุ๊ยได้มอบตี้ดินสร้างวัด ถวายวัดแม่กวง เมื่อปี๋ 2526-27 แล้วก็สร้างวัดใหม่ๆ วันนี้ลูกหลานจะได้โป๋งศพ ลวดประกาศหื้อญาติโยมศรัทธาตี้ฮู้จักมักคุ้นเคารพนับถือเน่อ เอาละ เวลาก็ล่วงเลย ก็เดี๋ยวค่อยอู้กั๋นต๊ายรายก๋าน ติดต๋ามฮับฟังสุวรรณพรหมมา ในผูกตี้ 18 เน่อ ผูกสุดท้าย ก็ลำดับลำดามาเถิงตี้ ต๋อนนี้ตี้เมืองโกสุมพนคร ก็มีเจ้าบ้านเจ้าเมือง เปิ้นก็เลยห้างจ๊างห้างม้า ต๋ามประเพณีต๋ามแบบเบ้าโบราณในอดีตก่อน แล้วก็สัจจะอธิษฐานหื้อราชรถเนี่ยไปเอาผู้มีบุญ เปื้อตี้จะมายกยอปอปั้นขึ้นเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง นั่นก็คือต๋อนนี้โพธิสัตว์เจ้าสุวรรณพรหมมา ก็ต๋อนนี้รถ ราชรถไปแวดตี้ปู๊น เปื้อตี้จะเจิญเสด็จขึ้นบนราชรถเข้าสู่บ้านสู่เมือง เรื่องราวจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋น สุวรรณพรหมมา ผูกตี้ 18 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋ใฝ่ฮอยตังตาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วจุ่งฟังธรรม ได้ดาจ๋ำแต่เก๊า ตราบต่อเต๊ารอดปาย ปัญญาผายผาเสริฐมาบังเกิดในใจ๋ เป๋นตางไปสู่รอดเวียงแก้วยอด เนรปานดับหมองผ่านเสี้ยงขาด บ่ไหม้มาดเครื่องกาและนา ตาตาในกาละนั้นเล่า เจ้าหน่อเนาปุทธาหันนางบุญนาตังสี่ หลบซ่อนลี้ไปใน จึงจะไขต้านต่อว่าดูรา นางน้อยหน่อโสภาหันปี้มาจิ่มไกล บ่ตันได้จะถามเจ้าคนงามลี้นา บ่อยู่ฐานะนำ สั่งใจ๋ดำหุ่มหี่ปี้ลูกตี้หนไก๋ ย้อนมีใจ๋ปั่นบ่า ใคร่หันหน้าคนงาม ใคร่จะถามกล่าวถ้อย ว่านางยอดสร้อยบุญนา สันได้มาอยู่สร้างในถ้ำกว้างดงรี หรือเป๋นยักขินีป่าไม้ หรือเป๋นเตปะไท้ปายบน อินตาต๋นเจ้าฟ้า หรือเป๋นผีบ้าดงดอย ผีกองกอยอยู่เฝ้า ต๋ามป่าเซาดงตัน จุ่งไขปันบอกกล่าว หื้อฮู้ข่าวขีญาแด่เต๊อะนา ตี้นั้นนางตังสี่บุญนา ฟังขีญากล่าวถ้อย แห่งจายหนุ่มน้อยแดนไกล จึงจะไข จึงจะกำไปบ่จ๊า ว่าเฮาหมู่ข้าตังสี่ มาอยู่ตี้ถ้ำกว้าง ย้อนกรรมสร้างเดิมอ่อน ได้มาร่อนตอบสาย ป้อแม่ก็มาใคร่กล้าพรากหนีละจากเมินนาน กำบันดาลส่งยู้ได้มาอยู่จอมกั๋นในดงตันป่าไม้ ว่าแต่ปี้ไท้บุญนาอยู่ไหน จะใค่ฮู้จื้อมีอยู่นามใด จุ่งจะใค่กล่าวจี๊หื้อได้ฮู้ตี้ต๋ามมี หนอมุนียอดซอยก็ตอบถ้อยขีญา ว่าปี้อยู่ปาลาเมืองเวียงกวาง มีจื้ออ้างว่ากุสุมพนคร ปี้อาวรณ์ฮ้อนไหม้อยู่เวียงใหญ่ปุรี บ่มีเตวีแนบข้างอยู่อ้างว้างเดียวดาย ญิงสาวหลายมวลหมู่บ่จื้นสู่ปิญา จึงไกลกล้าละพรากหนีละจากเวียงใจ๋ อดสาใจ๋ไต่เต้าดันป่าเศร้าดงขวาง อย่าใจ๋จางจังปี้จุ่งกึ๊ดตี้ต๋ามธรรม อย่าใจ๋ดำลี้ซ่อนอยู่ในบ่อนคูหา ปี้ปิญาฮักขอดอย่าละตอดหนีไกล ขอหันใจ๋ตั๋วข้าอันพรากนามาหาแลนา ตังสุตวาในกาละนั้นเล่า นางหน่อเนาตังสี่ได้ยินตี้ขีญา อันหน่อปุทธาน้อยนาถมาโอกาสไขปัน จึงปากั๋นบ่จ๊าออกมาอยู่หน้าผาจันทร์ ก็เล็งหันหน่อเนา งามบ่เศร้าใจ๋เดียว จึงจ๋าแล้วต้านตอบว่า ดูราเจ้าน้อยหน่อคนงาม ข้าญิงหลามตังสี่มีใจ๋กรี้ยินดี ตี้บุญมีเจ้าฟ้าได้พรากนามาหา กลัวกำจ๋าปี้ไท้จ๋ากล่าวไว้ได้ได้ กำโบราณหมายแต่ก่อนเจ้นปู่หม่อนปิตา สืบสอนสืบมาเปิงเป่าว่า ยามเป๋นสาวเปิ้นดูฮ้าย ยามเป๋นไม้เปิ้นก็ดูแควน บ่เจ็บแก่นแสบไหม้หื้อปาได้เคืองขี หน่อมุนีน้อยนาถก็โอกาสกำไป ว่ากำอันใดก็แล้วบ่คลาดแคล้วเสียธรรม จักไขกำถ้วนถี่ก็แม่นตี้สัจจังแลนา ว่าอั้นแล้วนางหน่อแก้วตังสี่มีใจ๋กรี้ยินดี จึงไขว่าตี้ต้านต่อว่า ดูราเจ้าน้อยหน่อคนงาม ข้าญิงรามมวลหมู่ยินดีไปอยู่เวียงใจ๋ จอมปี้ไปไปนาหนีจากป่าดงนา หน่อปุทธาน้อยนาถฟังโอกาสปันหมาย มีใจ๋ผายจื้นจ้อย ก็ปานางยอดซอยตังสี่ออกจากตี้ดงตันรีบผายผาน เตียวไต่ดันป่าใหญ่มาสู่ยังตี้อยู่ปุรี อันว่าหน่อมุนียอดซอยและนางหน่อน้อยบุญนา ปางหลังมาหลายจาติได้ใส่บาตรฮ่วมกั๋น บุญนั้นปันมาส่งยู้ หื้อได้มาอยู่ฮ่วมซอนแก้วกู้บ่อนปุรี ส่วนหน่อมุนีหนุ่มเนากั๋นไต่เต้ามาสู่ยังตี้อยู่ในเมือง ก็ปานางบุญเรืองตังสี่ขึ้นไปตี้ปายบน ยังห้องหนผาสาทก็มีหั้นแลนา ตะโต ปัฏฐายะ ลำดับนั้นไป ไปนา บ่เนิ่นจ๊า 7 วัน เขาปากั๋นตังหมู่ มีอำมาตย์กู้และเสนา ตังโยธาพร้อมหน้า ก็มายกนางหน่อหล้าตังสี่ หื้อเป๋นตี้เตวีอยู่ปุรีเมืองกว้าง จอมเจ้าจ๊างพุทธา จุมเสนาผู้เฒ่า อำมาตย์เก๊าผู้ใหญ่ ตังไพร่ใหญ่ญิงจายต่าง ก็มาถวายไชยะโจค ต๋ามโหรโลกโบราณ มีประก๋านบ่น้อย ต่างกล่าวถ้อยถวายปอน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงเต๊าเจ้าบุญนา ตังเสนาบาปกล้าอันป๋องคาเคขา นางมธุรจิตาหน่อเนา อันเป๋นแม่พระเจ้าบุญมี นางได้หนีพรากหน้าไปอยู่ป่าดงดอน ละละกอนเมืองใหญ่กว้าง บ่มีเจ้าจ๊างมองได้ เต๊าผีพรายบาปเศร้า เลยเป๋นเจ้าภาพปลา เจ้าประจาไพร่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่กับเจ้าฟ้าแดนไก๋ พ่องก็หนีไปอยู่ป่า บ่จักว่ามาเมือง ย้อนเข้าเคืองโขดกล้า หื้อเจ้าฟ้าห่อใจ๋ อันบ่ใจ้เจื้อจาติ มาเป๋นเต๊าราชปุรี อันว่าเต๊าบาปมีนั้นไส้ ยังโขดไม้โกธา หื้อเจ้าบุญหนายอดซอย ยามอ่อนน้อยเยาว์วัย หื้อพรานไปดันป่า เซาะสอดล่าตังวัน ต๋นห่อจันทร์ต้านเต๊า สืบฮู้ข่าวขีญา ว่าปุทธาน้อยอ่อน ลี้อยู่บ่อนโกสุมพนคร เต๊าภูธรธิราชจึงบอกอำมาตย์ต่างต๋า ว่าวันพูกนี้นาเมื่อเจ๊า เฮาจักเข้าไปสู่ยังตี้อยู่โกสุมพนคร ไปฆ่าภูธรหน่อหล้า หื้อความหน้าเป๋นผีเจ้าปุรี กล่าวแล้วอำมาตย์แก้วบ่จ๊า แห่งมาจั้งเร็วไว ก็มีหั้นแลนา กั๋นกาละควรมาฮอด ต๋นเต๊ายอดบาปหนา ก็ไกลกล้าย้ายบาท ขี่จ๊างอาจตั๋วงาม เรือรีผลลามมวลหมู่ จากตี้อยู่ปาราณสี ลัดดงรีป่าไม้ นับอันได้หลายวัน ก็รอดไพร่พรรณสู่เขตแดนประเทศสีมา แห่งหน่อบุปุทธาบุญใหญ่ ก็มาจวบไขว้ปันหมาย ยังแม่สายไหลแล้ง บ่เหือดแห้งสุดปี๋ โยธามีมวลหมู่ ก็จอดอยู่ ยังอยู่ฮิมตาง แป๋งตูบปางยังจอด หื้อหิวหอดหมายหายก็มีแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าบุญนา ได้ฮู้ขีญาโอกาสว่าเสิกมาปาดต่อโจ๋ร ก็หื้อรีบปล้นมวลหมู่พร้อมหน้าอยู่บัดเดี่ยวแล้วรีบเร็ว ขี่จ๊างตั๋วเอกอังงอนจากนครกว้างใหญ่ นำพลไพร่มวลหมู่บ่ายหน้าสู่ดงขวาง ดันต๋ามตางบ่ขาดต่อเต้ารอดแม่สาย ก็หื้อรีบปล้นหลายมวลหมู่ จอดยั้งอยู่เนาหน้านำหนาก็มีหั้นแลนา ตี้นั้นต๊าวบาปหนาใบบากั๋นหันหน่อเจ้าหน่อลา ปุทธาตังเสนาอำมาตย์มวลหมู่ จอดยั้งอยู่ฮิมฝั่ง ก็ปากั๋นฟั่งไกลกล้า ย้อนเตวดาดลใจ๋ ลงแม่สายไหลละลาด โยธาอาจมวลหมู่ ก็ลงสู่แม่สาย บ่อาจย้ายหย้ายบาดกระตำขาด นิมอยู่ก๋างแก้วกู้แม่สาย ดังจักต๋ายก๋างฮ้อง ส่งเสียงฮ้องเนืองนัน ส่วนเต๊าหอจันทร์บาปกล้า อันป่องค่ำคาเจ้าปุทธา ก็เววาไหวหวั่นสะต้านสั่นตังตั๋ว ใจ๋เย็นกลัวเหลือล้ำอยู่ก๋างน้ำแม่สาย เต๊ากลัวต๋ายหลายหลาก หายใจ๋ออกปากโซโซ ก็ย้อนบาปตั๋วสร้างก่อจักฆ่าเจ้าหน่อปุทธา ก็มีหั้นแลนา ตี้นั้นพญาบาปเศร้าหันหน่อเนาบุญมี ก็อัญจุลีขาบไหว้ขอพระบาทไท้ต๋นยศโยชน์ ได้ละพ่ายโผดคุณนา จ้วยนำปายกย้ายออกจากค่าย เคืองขี่ได้สวัสดีจื้นจ้อยแล้ว หมู่ข้าข้อยตังหลาย ยังขอถวายเวียงกว้าง หื้อเจ้าสร้างเรืองไร้ ปาราณสีเวียงใจ๋แก้วกู้ คืนหื้อเจ้าอยู่เดิมอ่อน หน่อผู้ทอนน้อยนาฏ ฟังโอกาสขีญาแห่งเต๊าบาปหนา บาใบ้คะนิงไขว้ต๋ามธรรม ฮู้ว่าเต๊าหอคำใบบาดันมา ดันหากล้า ตันหากล้านำหนา บัดนี้นา ยอมอ่อนทิฐิผ่อนวางลา ใค่ขีญากล่าวอ้าง บ่กระดัง บ่กระดังเดิมตี้ หน่อมุนีบ่จ๊า สวาดมนต์กล้ากระทา หื้อเต๊าบาปหนาผู้ใบ้ พร้อมเสียงไขว้โยธา อันนาสะอันขำกาแม่สาย ก็ปากั๋นย้ายออกไต้ พร้อมเสียงไขว้จุคนคน หน่อตัสพลยอดซ้อย ก็กล่าวถ้อยไขปันสอน เต๊าหอจันทร์ยศอาจได้ฮู้ขวาดาด กองธรรมว่าดูราเต๊าหอคำเหย มวลหมู่แม่นใค่อยู่สวัสดี จุ่งปากั๋นหนีเว้นขาด ตังไม้หมาดมัวดำ อย่ากระตำกรรมหยาบ คือว่าบาปนานา อันจักปาหื้อได้ตกต่ำไต้อเวจี ส่วนตางดีมากกว้าง ปากั๋นสร้างเรืองราย มีศีลใสสะอาด อย่าได้ขาดตังบุญ หื้อตานหนุนจะใจ๋ จักปาหื้อได้สุขี สวัสดีจาตินี้ กันดับจากนี้เมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี กันหนอมุนีน้อยนาถ กล่าวเสียงขาดสุดกำ เต้าหอคำมวลหมู่ อำมาตย์กู้เตียมใจ๋ เสนาในถ้วนหน้าตังไพร่ฟ้าประจา ต่างไหว้สาก้มเกล้า จะบอกเล่าใค่มา ว่าจักปากั๋นถ้วนหน้ากระตำ ดังเจ้าฟ้าจะสอน ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 18 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ สุวรรณพรหมา ลำดับลำดามาเถิงกั๋นสุดซ้อยสุดต๊าย ผูกตี้ 18 ต๋อนตี้ 1 เน่อ ยังบ่อวสานเตื้อ วันพูกนี้คงจะอวสานสุดท้ายสุดซ้อยละ เรื่องนี้ก็ลำดับลำดามาเถิงโพธิสัตว์เจ้าสุวรรณพรหมา หลังจากตี้กรรมต่างๆ สิ้นสุดเบาบางลง ได้ใจ๊กรรมมาปะตกปะเสี้ยงละ ก็เถิงเวลาตี้จะเสวยสุขบานหวานใจ๋ ในต๋อนนี้ตี้เมืองโกสุมพนคร บ้านเมืองไร้ซึ่งหัว ก็คือผู้ปกครองบ้านปกครองเมือง ตางเสนาอำมาตย์ผู้เฒ่าผู้แก่ สมัยปู๊น สมัยเมื่อครั้งก่อนนั่นน่ะ เวลาเจ้าบ้านเจ้าเมืองบ่มี ขาดลงเนี่ย เปิ้นก็จะใจ๊วิธีก๋านแบบเนี้ย เสี่ยง ใจ๊ราชรถเสี่ยง อธิษฐานเตพยดาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย ได้นำราชรถนี้ไปจุไปจอดไปฮับ หรือว่าไปนำปาเอาผู้มีบุญ ราชรถมันก็จะไป มันจะจอดไปเรื่อยนะ มันจะเหมือนบ่าเดี่ยวมีก๋านเลือกตั้ง 3 ปี๋ 4 ปี๋ เมื่อก่อนมันบ่มี อันนี้ก็เช่นเดียวกั๋น สุวรรณพรหมาก็อยู่ในป่า ฮับใจ๊อยู่กับป้อกับแม่ ต๋อนนี้ก็ราชรถ ปรากฏว่าไปประทักษิณแวดรอบแล้วก็จอดยั้ง โอ้ ตางเสนาอำมาตย์ก็ดีใจ๋ ได้มาปบมาปะผู้มีบุญ ก็ปากั๋นกราบทูลเจิญเข้าสู่บ้านสู่เมืองโกสุมพนคร เพื่อตี้จะได้ไปเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง แล้วก็โพธิสัตว์เจ้าก็ไปปบไปปะ กู้ข้างกู้บุญบารมีของเปิ้น ก็คือนางตังสี่คน แล้วก็อยู่ในป่าเหมือนกั๋น ตี้ป้อฤๅษีได้เลี้ยงไว้ ก็ไปขอเอามาอยู่เป๋นกู้เป๋นกิม ยกยอปอปั้นเป๋นมเหสี อันเนี้ยญาติโยมตังหลาย ถ้ามีบุญนะ คนเฮาอยู่ด้วยบุญ บุพเพสันนิวาส มันบ่แคล้วบ่คลาดจากกั๋น ปะกั๋นตลอด อยู่ตี้ไหนมันตึงปะ อย่างตี้เปิ้นว่านะ บางกู้บางกิม อยู่ตวยกั๋นด้วยความสุขบานหวานใจ๋ บ่มีความเดือดฮ้อนอันใด ฮิก็ปันมา หาก็ปันได้ เปิ้นฮ้องว่าเป๋นด้วยกู้บุญบารมีของเปิ้น บางกู้บางกิมอยู่ตวยกั๋นก็เมินบ่นาน หย่าร้างกั๋น ผิดหัวกั๋น ก็เพราะมันเป๋นกู้กรรมกู้เวร จาใดมันก็ตึงบ่ป๊น ถ้าป๊นกั๋นไปก็มีอันอื่นอันใหม่ กรรมใหม่มาแหมก็ใจ๊กั๋นไป เป๋นเปราะ เป๋นเปราะ อย่างเปิ้นว่าแก้กั๋นไป ในต๋อนนี้ ตางหมู่พญาเจ้าเมืองปาราณสี ตี้ไปไล่มัทธุรจิตา แม่ของโพธิสัตว์เจ้าออกบ้านออกเมืองนั่นน่ะ ก็ฮู้ว่า โอ้ ต๋อนนี้นางไปเกิดเป๋นมีลูก ก็คือโพธิสัตว์เจ้าสุวรรณพรหมานี่ ได้เป๋นเจ้าบ้านเจ้าเมืองโลก เมื่อฮู้จานี้ก็ความโขดความเกลียดยังบ่หายเตื้อ ปากั๋นห้างจ๊างห้างม้า เปื้อตี้จะไปรบราฆ่าฟัน อู้ง่ายๆ ก็คือไปก๋ำจัดบ่หื้อเหลือเสี้ยน บ่หื้อเหลือหยังละ เอาจ๋นหมดจ๋นเสี้ยงนี่นะ ปากั๋นไป ก่อนตี้จะเถิงเมืองโกสุมพนคร ปรากฏว่าก็มีฮ้องแม่น้ำต้าทราย แล้วตี้ต้าทรายนั้นก็ ถ้าเป๋นกำบ้านเฮาว่าทรายดูดเนาะ ทรายดูด ถ้าลงไปปุ๊บมันจะดูดแข้งดูดขา ยกย่างย้าย ไปไหนก็บ่ได้ ไปเถิงตั๊ดตี้หั้นปุ๊บ โพธิสัตว์เจ้าก็ฮู้ว่า เออ มีอริราชศัตรูมา ก็จะไปต้องไปก๋ำจัด ต้องไปปราบปรามขับไล่หมู่อริราชศัตรู เปิ้นก็นำปาเอาเหล่าเสนาอำมาตย์มา พอหมู่นี้หันโพธิสัตว์ หันสุวรรณพรหมามาก็ฮู้ว่า เออ อันเนี้ยกะลูกนางมัทธุรจิตากะ ก็เลยด้วยความโขด ขาดสติ ขาดความยั้งคิด นึกว่าจะหมูในอวยเนาะ ฟั่งพระราชพระเดช ปากั๋นลงมา ลงต้าทรายว่าจะข้ามมา จะมากำจัดเปิ้น ตี้ไหนได้ลงมารุบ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  ทรายดูดแข้งดูดขาไว้หมด ยกก็บ่ได้ ย้ายก็บ่ได้ เอาละกำนี้ เป๋นกะงึกกะงะดักกกงก ดืนซื่อเจิกเดิก หยังก็บ่ได้ เอากำนี้หมด กำนี้ต๋ายแน่ ไอ้หวังต๋ายแน่ มีตางตี้จะหลุดรอดไปไหนลอ ดิ้นก็บ่ได้ ยกไปไหนก็บ่ได้อะ กำนี้จะบีบจะคายจะก๋ายได้หมด พอตกสภาพเช่นนี้ ป้อออกแม่ออกศรัทธาตังหลาย เสียเปรียบแล้วลอ เนี่ยจะได้ยกมือขึ้นแล้ว ต๋อนนี้ อย่างเจ้าหน้าตี้เวลาเปิ้นจะไปปราบปรามผู้ร้ายน่ะ ยกมือขึ้น เอามือไขว้ เอามือกุมขมับ เอามือกุมหัว ยกมือขึ้น อันนี้ก็ได้อันน่ะ ยกมือขึ้น เอามือคว่ำหัว เอามือก่ายหัวหมด ยอมศิโรราบ ยกมืออ้อนวอนขอจีวิตละ โอ้ ต้านเหย ขอไว้จีวิตหมู่เฮาตังหลายเต๊อะ ตี้ผ่านมามีกรรมมีเกณฑ์เวรขอดกรรมกระตำเวร ขอโผดผายหื้อกำ ยกโต้ษหื้อ แล้วจะยอมศิโรราบ ยกบ้านยกเมืองคืนหื้อหมด ป๋ายปอเถิงขวบปี๋ขวบเข้ามา ก็จะมีปัณณาก๋ารมายื่นมาโยง ยอมอยู่ใต้อานัตอี้เต๊อะ สุวรรณพรหมาหันจาอั้นก็ เปิ้นเป๋นโพธิสัตว์เนาะ จิตใจ๋เปิ้นบ่ผูกกรรม บ่กระตำเวร ตี้แล้วก็แล้วไป อดีตผ่านไป อนาคตยังมาบ่เถิง ปัจจุบันนี้ทำหื้อดีตี้สุด กึ๊ดว่า เออ ฆ่ากั๋นไป เยียะหยังกั๋นไป ก็บ่มีหยังดีขึ้น เมื่อเปิ้นยอม เปิ้นขอสูมาอภัย ก็หื้ออภัย เพราะเฮาอภัยตานเนี่ยคือเป๋นยอดตาน หื้อตานได้ พระเจ้าหื้ออภัย บ่ต้องไปขอดกรรมกระตำเวร บางต้านบางคนเนี่ย โอ้ เก็บไปหั้นน่ะ หันหน้าปุ๊บ ความโขดขึ้นปั๊บ ความดันขึ้นปุ๊บ ถ้าฮู้จักปลดโป๋งป่อยวางเหีย เออ มันผ่านไป บ่าเดี่ยวนี้มันมาใหม่ละ มันเป๋นวันใหม่ แต่ว่าเฮาก็แก้ไขบ่ได้ละ วันนี้มาใหม่ก็ยกกั๋นไป เอาเรื่องใหม่ๆ เรื่องดีๆ เข้ามา มันก็จะดี พุทธองค์ โพธิสัตว์เจ้า หรือว่าสุวรรณพรหมากึ๊ดจานี้ เมื่อได้ยินเสียง เมื่อได้ยินกำขอโต้ษขอโพยเนี่ย ขอโต้ษเหียกำเนี่ย เปื้อหื้อลดทิฐิลง จะไปถือทิฐิ โอ้ จะยกมือไหว้ขอโต้ษ จะยกมือไหว้ขอสูมาอภัยสักกำ ก็กั๋วเสียเหลี่ยม ก็กั๋วเสียเปรียบเนี่ย ขอดกรรมกระตำเวรกั๋นไว้ ผูกไว้อยู่หั้นนะ หันหน้าปุ๊บสะบึดหน้าหนี มันก็ขำอกขำใจ๋ มันจะไปโล่ง หายใจ๋ก็บ่โล่ง หื้อสูมา หื้ออภัยกั๋นเหีย เอากั๋นเป๋นปี้เป๋นน้องกั๋นเหีย เพราะมันอยู่ตวยกั๋นไป มันตึงบ่ป๊น บ่เถิง 100 ปี๋ ก็ต้องจากกั๋นไป บ่จากกั๋นยามเป๋นก็จากกั๋นยามต๋าย อย่างเปิ้นว่า สุวรรณพรหมากึ๊ดได้จาอี้ ก็เลยหื้ออภัย แล้วก็สวาดคาถา คลายมนต์ คลายขลัง คลายอย่างต่างๆ ตี้ทรายดูดแข้งดูดขาไว้ หื้อมลายไป จากนั้นเหล่าเจ้าบ้านเจ้าเมืองเสนาอำมาตย์ตังหลายนั้นก็เตียวได้สะดวก ก็ปากั๋นก้มกราบสิเรโนราบ ยอมเอาเป๋นข้าเหนือหัว เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป อันเป๋นต๋อนอวสานเน่อ เนี่ย ญาติโยมตังหลาย สุดท้ายก็ลงกั๋น ถ้าใก้จะอวสานน่ะ ทุกอย่างก็ลงไปด้วยดี ด้วยก๋านหื้ออภัยนั้นน่ะ อย่างตี้ได้บอกไป บ่ขอดกรรม บ่กระตำเวรต่อกั๋นนะ แล้วก็แล้วไปเหีย เฮาก็ตั้งหน้าตั้งต๋าประพฤติวัตรปฏิบัติธรรม เอาศีลธรรมกรรมฐานมาใจ๊ในก๋านดำเนินชีวิตไป ทำจิตใจ๋หื้อหมดจดสดใสผ่องแผ้ว อย่างตี้กำพุทธเจ้าบอก สจิตตะประโยทะปะนัง เอตังพุทธานะสาสนันติ ตั้งใจ๋ทำความดี ละเว้นความชั่ว ตั้งจิตตั้งใจ๋หื้อเป๋นบุญเป๋นกุศลเป๋นสมาธิ เอาศีลธรรมกรรมฐาน เอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามาประพฤติปฏิบัติ นั่นแหละจะมีความสุขก๋ายสุขใจ๋เฮา ก็ฝากไว้กับญาติโยมตังหลายในวันนี้เน่อ เหลือเวลาแถมหน้อย จะได้ตั๊กได้ตาย ได้ปบได้ปะกับปี้น้องญาติโยมศรัทธาตังหลาย ก็ก่อนตี้จะได้ตั๊กได้ตาย มีข่าวประชาสัมพันธ์หื้อกับญาติโยมตังหลาย วันพูก วันตี้ 9 ก็เจิญจวนญาติโยมเน่อ ร่วมกั๋นแสดงมุทิตาสักการะในกำโอกาสทำบุญครบรอบอายุวัฒนมงคลของต้านพระครู หยังก็หาลืมจื้อไปละ วัดพระธาตุสุนันทา หลวงป้อรองเจ้าคณะอำเภอแม่แตง เปิ้นจะทำบุญครบรอบอายุ 60 ปี๋ ก็เจิญจวนทุกท่านตวยเน่อ ไปร่วมมุทิตาสักการะ ตุ๊ลุงก็จะได้ขึ้นไปร่วมมุทิตา เปิ้นนิมนต์ไปเจริญพุทธมนต์ตวย แล้วก็ตี้วัดดอนแก้ว ต๋ำบลดอนแก้ว อำเภอสารภี ก็มีงานประเพณีสรงน้ำพระธาตุ บางพ่องโห เปิ้นหยังมาสรงน้ำประเดี่ยว เปิ้นยึดถือเอาวันตี้ 9 วันตี้ 9 ธันวา อันเป๋นวันวางศิลาฤกษ์ ลวดเอาเป๋นวันสรงน้ำพระธาตุ ก็ดี มันบ่ซ้ำใผเนาะ บ่ตัดใผ ถ้าไปเอาเดือน 8 เดือน 9 นะ โอ้ มันตึงไปวัดนั่นไปวัดนี้ ตุ๊เจ้าก็บ่ว่าง ก็ลวดประชาสัมพันธ์เน่อ พร้อมกั๋นนั้นก็ขออนุโมทนากับญาติโยมศรัทธาเน่อ ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพปู๋จาพลุตะไลไฟพะเนียง แล้วก็ประกอบไถ่จีวิตป๋า ป่อยป๋า ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ตี้ตุ๊ลุงได้บอกไป ก็เดี๋ยวจะได้อนุโมทนาประชาสัมพันธ์ไป ต๋อนนี้ตั๊กตายปี้น้องตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ โอ้ วันนี้มากั๋นหลวงกั๋นหลายเน่อ ขอน้อมต้อนรับทุกท่านตวย เจริญปอนต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อัสลมดอยซิว เจริญปอนต้อนรับพิทาจารย์ มัคคนายก พิธีกร ป้อหนานอีสม เตปินเน่อ ป้อหนานอีสม เจ็ดสี เจริญปอนโยมจันทร์สาย แปงหลวง สาธุเจ้า เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ เจริญปอนยายเอ้ย ดอยซิวเน่อ เจริญปอนโยมเพชร แม่นนะกั๋นเนาะ กราบไหว้สาเจ้าตุ๊ลุงในวัง สาธุเน่อ เจริญปอนแม่ครูเหรียญทอง จันที กราบไหว้สาเจ้า สาธุ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เจริญปอนต้อนรับโยมลักษณา เกตดี เจริญปอนต้อนรับโยมพิรุณ ภักดี เจริญปอนเน่อ จ้างซอปี้อายุทนา มีคำน้อย ถ้าว่าปะกั๋นหนองบัว เปิ้นก็ซอถวายก๋านต้อนฮับ ก็ได้ยกไม้ยกมือ ยกไม้ยกมือตั๊กตาย บ่ได้มีทิปหื้อสักกำเนาะ ทิปก็บ่มี บ่ได้เตซอง แต่ว่าเปิ้นได้นักละเฮาก่อน โอ้ เปิ้นซอม่วนดี อนุโมทนาขอบคุณเน่อ อันเนี้ย เปิ้นฮ้องว่าหยัง เอฟซี แฟนพันธุ์แท้ ปะตี้ไหนเปิ้นก็จ๋ำได้ตั๊กตาย อยู่บนผามซอเปิ้นก็ตั๊กอยู่นะ สาธุเน่อ ขอหื้อมีงานเรื่อยๆ โรยๆ เรื่อยๆ มาเรียงๆ โรยๆ เน่อ สาธุ เจริญปอนโยมทองคำ ทิวงศ์คำ เจริญปอนท่านนายกเจริญ คำยามา กราบไหว้สาท่านพระครู สาธุเน่อ ท่านนายกเน่อ มาป่อยป๋าตวยกั๋นเน่อ มาจุดพลุตวยกั๋นเน่อ ก็เดี๋ยวปี๋หน้าจะได้โด่งดังฮะ ในรอบ 4 ปี๋นะ ตุ้มต่ำ ตุ้มต่ำ มาเปิดเผยบ่ได้ก็มาฮับเอาก็ได้ ไม่เป็นไร เจริญปอน ครูบอย เทพประสิทธิ์ สาธุครับหลวงป้อ เจริญปอนเน่อ เจริญปอนโยมสนจันทร์ ซอนคำ สาธุอนุโมทนา แล้วก็โยมวาสนา กันทวี อันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวก็ไปตางบ้าน ก่อนจะไปตางบ้าน อย่างตี้ได้บอกไป ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานต้านเต้า บ้านหนองแต้น สันก๋าง สันป่าตอง เจียงใหม่เน่อ โยมแม่ก็ โอ้ ติดต๋ามเป๋นเอฟซี เป๋นแฟนคลับกั๋นมาเมิน มีกิ๋นมีตานอันใดก็ร่วมบุญกุศล นักพ่องน้อยพ่องต๋ามก๋ำลังศรัทธา ในก๋านนี้โยมแม่ได้ร่วมถวายพลุ เป๋นเจ้าภาพจุดพลุ แล้วก็ซื้อหรือว่าเป๋นเจ้าภาพปล่อยป๋า หนึ่งกองบุญ 500 บาท สาธุอนุโมทนาบุญตวย ขอบคุณกับแม่ปั่นมีงาน โยมปี้จงรักมีงาน โยมผ่องพิษมีงาน โยมยานิสามีงาน ร่วมเป๋นเจ้าภาพจุดพลุ รุ่งโรจน์โชติช่วงชัชวาล ต้อนรับปี๋ใหม่ ในคืนวันตี้ 31 วันตี้ 1 เนาะ คนละลูกละลูกละลูก คนละแก่นละแก่น แก่นละ 150 บาท แล้วก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำรัตนะ อุบาสกอุบาสิกา ทุกก๋านทุกงานทุกบุญ มิเคยขาด ร่วมบุญกุศลตลอด คราวนี้ร่วมถวายปัจจัยเป๋นเจ้าภาพจุดพลุ เป๋นเจ้าภาพปล่อยป๋าคืนมัจฉาสู่นาวา เปื้อสะเดาะเคราะห์เลาะนาม ขับไล่พยาธิพยำ เคราะห์หามยามร้าย ในต๋นในตั๋ว โดยป้อเลี้ยงได้ร่วมบริจาคถวายปัจจัยตึงสองอย่าง เป๋นจ๋ำนวนเงิน 5,000 บาทถ้วน 5,000 ตึงพลุ ตึงป๋า ต๋ามใจ๋ตุ๊ลุงเอาไปบริหารเน่อ เปิ้นว่าเต้ากูณป้อ สองเต้ากูณป้อ สองเต้ากูณแม่ รวมแล้วเป๋นปัจจัย 5,000 บาท อุทิศกุศลหื้อปิต๋ามารดา ป้อแม่ปี้น้อง เผ่าพันธุ์วงศา ตลอดจ๋นเจ้ากรรมนายเวร ขอนำปาสิ่งดีๆ มาสู่เน่อ อันนี้เป๋นตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป คืนวันตี้ 31 จะเป๋นคืนสั่งลาปี๋ 2567 แล้วก็จะลวดต้อนฮับปี๋ใหม่ 2568 ก็จะมีสวดมนต์ข้ามปี๋ วิถีไทยวิถีพุทธ แล้วก็วันตี้ 1 เวลาประมาณ 9 โมง หลังจากเมื่อเจ๊าตักบาตรต้อนฮับศักราชใหม่แล้ว กิ๋นข้าวน้ำจ้ำข้าวงาย เฮาก็จะได้มีพิธีปล่อยป๋า ยื่นโยงองค์ก๋านประกาศรายจื้อรายนามเจ้ามูลศรัทธากู้คู่กู้คน ต่อหน้าพระแม่คงคา ขอนำปาสิ่งอัปมงคลในต๋นในตั๋วของเจ้ามูลศรัทธาผู้มีจื้อ ก็จะได้ประกาศจื้อต้านตี้เป๋นเจ้าภาพ หื้อเทพยดาอาฮักษ์ฮับทราบ พระแม่คงคาฮับฮู้ นำปาโรคภัยไข้เจ็บสิ่งต่างๆ ไปกับป๋า จากนั้นก็จะปล่อยมัจฉาสู่นาวา กรวดน้ำหมายตานแผ่เมตต๋าก็เป๋นเสร็จพิธีเน่อ อันนี้ก็แจ้งทุกท่านตวย แถ ถมข่าวนึ่งเน่อ จะไปลืม ตุ๊ลุงเกือบจะลืมละ งานทำบุญสถานีวิทยุคลื่น 96 ตี้ข่วงหอคำพญามังรายเน่อ วันตี้ 15 นี่ละ วันตี้ 15 กู้ปี๋ กู้ปี๋ ก็จะมีพิธีทำบุญสถานี แล้วก็ระดมทุนจ้วยในก๋านใจ๊จ่ายในก๋านสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์เน่อ ต๋ามก๋ำลังศรัทธา ใผจะให้จะฮอมกับตุ๊ลุงบำรุงสถานีแหมส่วนนึ่ง อันนี้ก็สุดแล้วแต่เน่อ ไม่มีใครร่วม ตุ๊ลุงก็ต้องควัก ต้องจกกระเป๋า ไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้น เพราะได้ทำมาทุกปี๋ ในฐานะตี้เปิ้นมอบถวายเวลาหื้อมาปบมาปะปี้น้องญาติโยมศรัทธา บางปี๋ก็ 10,000 บางปี๋ก็สี่ห้าปัน แล้วแต่เนาะ ปี๋นี้จะได้เต้าใดก็ยังบ่ฮู้เตื้อ แล้วแต่โอกาส บุญนำปาวาสนำส่ง ถ้าญาติโยมฮ่วมมาหลายก็จะโนกไปฮอมเปิ้นหมดอะ ก็ไปลืมเน่อ วันตี้ 15 วันตี้ 15 แล้วก็วันตี้ 31 เช่นกั๋น ตี้วัดต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย นั้นเปิ้นก็จะมีกิจกรรมทำบุญสวดมนต์ข้ามปี๋ เตสน์ธรรมมหาจาติ 13 กัณฑ์ ต้านพระครูจันทสรการ เจ้าอาวาส นิมนต์หลวงป้อครูบาอาจ๋ารย์เน่อ มาเตสน์กุมารบรรพ์หื้อกำ กุมาร 60 ป๋ายนั่นนะ มันจะม่วนบ่ม่วนก็ฟังกั๋นไปเน่อ จะไปเตสน์กุมารตี้วัดต้งหมื่นน้อย แล้วก็วันตี้ 15 มกรา ก็วัดเมืองขอน วัดหลวงป้อรองเจ้าคณะอำเภอดอยสะเก็ด เปิ้นก็จะมีฟังเตสน์มหาจาติเช่นเดียวกั๋นเน่อ เหลือเวลาอีกประมาณ 3 นาที ก็จะได้อู้จ๋าปี้น้องตังบ้านตังจอง เผื่อว่า โอ้ ตุ๊ลุงก็จะฮับอันเป๋นเจ้าภาพจ้วยป่อยปู๋ป่อยป๋า ตุ๊ลุงเปิดสายเต๊อะกา อ้าว เปิดแล้วเน่อ 0817836540 ปี้น้องคลื่น 96 เน่อ ใผจะให้จะฮอมตวยก็มา 104 ตวย ตึงสองคลื่นเนี่ย แล้วก็ตางหน้าจอเฟซบุ๊ก สามารถโทรศัพท์เข้ามาร่วมได้ 0817836540 เอ้า รายงานตั๋ว โยมแม่เลี้ยงชิดชบาเน่อ คอมเมนต์มาตลอดนะ ปี๋นี้ก็มาร่วมป่อยป๋าตวยกั๋นเน่อ มีไหมเอ่ย 0817836540 0817836540 ใผจะอู้ตวยเข้ามา เจริญปอน เจริญปอน เมืองแกน สาธุ มันจะเป๋นตะได ตุ๊ลุงบอกตะวาลืมไปแล้วฮะ มันจะเป๋นตั๋วบ่ เอาไปก๋องบุญ ตะไดก็ได้ ฮ่วมเข้ามาเต๊อะ ร้อยกาปันกาได้หมดอะ สาธุเน่อ อะหยังป้อ ลืมไปละ จื้อแต๊ๆ ป้อสมาน ยาวิชัยเนาะ สาธุเน่อ อนุโมทนา ขอบคุณโยมป้อสมาน ยาวิชัย เมืองแกนพัฒนา ร่วมโมทนาป่อยป๋า 100 บาท ถ้าจะฮับผู้ก็ได้ ผู้แก่น 150 ป๋านี่เป๋นก๋องบุญก๋องทุน มีไหมเอ่ย ใครจะร่วมอีก เจ้า อ๋อ วันนี้ได้หนึ่งราย มีป้อสมาน ยาวิชัย รายเดียว ตางเฟซบุ๊กเน่อ ถ้าจะร่วมบุญก็เข้ามา 0817836540 วันนี้ตุ๊ลุงอยู่ วันพูกบ่อยู่ อยู่วันเว้นวัน อยู่วันเว้นวัน ภารกิจ ช่วงนี้ก็เริ่ม จะสิ้นปี๋นี่ ก๋านประชุมคณะสงฆ์พ่อง โน่นนี่นั่น งานก็ว่ากั๋นไปเนาะ มีลมก็ว่าไป ขอบคุณพิทาจารย์ มัคคนายก พิธีกรชื่อดังล้านนา ป้อหนานอีสม เตปิน ป้อหนานอีสม เจ็ดสี ร่วมโมทนาบุญในก๋านจุดพลุปล่อยป๋า 500 บาท อันนี้ก็เช่นเดียวกั๋นนะ เปิ้นบ่ได้เอาอย่างเดียวนะ วิถีชีวิตปู่จ๋ารย์ ก็ตุ๊เจ้านี่ ก็ตานไปตวยกิ๋นไปตวย เอาบ่ได้ บ่ได้ อย่างหลวงพ่อคูณว่ามีแต่สอนเขา ไม่สอนตัวเอง ตุ๊ลุงก็ตานนะ มันจะตุ๊ลุงเอาบ่นะ ตุ๊ลุงบ่ได้หยัง ประกาศเจิญศรัทธาไป ถ้ามันเหลือจากค่าใช้จ่ายก็เป๋นค่าน้ำค่าไฟบำรุงวัดไป ขอบคุณเนาะ ปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ตะวาบ่หันไปหนองบัวนี่ เพราะทีม ตะวาทีมปู่จ๋ารย์ชุดใหญ่เนาะ ตึงของกองบิน ตึงของค่ายอาจ๋ารย์ใหญ่ ป้อจ๋ารย์นเรศเนาะ ตะวานี่ ตี้หนองบัว ขาดพิทาจารย์ ปะตะไดบ่ฮู้ สาธุเนาะ อนุโมทนาตวย ร่วมทำบุญตวย 500 บาท สาธุบุญฮักษา เอาละเนาะ เวลาล่วงเลยมาพ่องละ หมดเวลาแล้ว นำรายการจากญาติโยมศรัทธาไปก่อน อะหยัง อ๋อ เปิ้นไปปู๋ก่ำตะวา มีภาระเหมือนกั๋นเนาะ แยกย้ายกั๋นไปปฏิบัติหน้าตี้เนาะ วันนี้เวลาหมด หมดเวลา นำรายการจากครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญเฮาไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเนาะ ขอคุณแก้วเจ้าตังสามประก๋านอภิบาลปกปักฮักษา ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คน อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเชิญชวนประชาชนเข้าสักการะได้ตั้งแต่บัดนี้ถึงวันที่ 14 กุมภาพันธ์ 2568 ระหว่างเวลา 7 นาฬิกาถึง 20 นาฬิกา โดยเจ้าหน้าที่ได้จัดเตรียมดอกไม้สักการะและโปสการ์ด พร้อมบทสวดบูชาพระบรมสารีริกธาตุพระเขี้ยวแก้ว มอบให้ประชาชนที่เดินทางมาสักการะตลอดทุกวันที่ประดิษฐาน นอกจากนี้ภายในท้องสนามหลวงจะมีการจัดนิทรรศการเฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัว และมีการจัดกิจกรรมทุกวัน ได้แก่ พิธีเจริญพระพุทธมนต์ช่วงเช้า เวลา 10 นาฬิกา